บรรยากาศบ้านสวนพ่อหล้าก็สิประมาณนี้เด้อพี่น้อง พาชมวิว พาชมวิว นี่ข่อยงาม ต้นลำซำสิงาม มันเป็นพุ่ม เดี๋ยวไฟเกาหลีขึ้นบัดนี้ก็สิงาม เป็นกำแพงตันไว้ ระบบน้ำนางพู้น เมื่อคืนนี่ฝนตกแฮงแฮงพี่น้องจ้า แต่คลองไส้ไก่เฮาก็ เฮาบ่แตะต้องมันก็ยังงามคือเก่าพี่น้อง เลี้ยงปลาต่อไปจ้า ตกแล้งเฮาจั่งแปลงมัน เพราะว่าเฮาย้านมันเจือนเข้าไปฮอดต้นไม้เฮา แต่ก่อนเฮาเลี้ยงปลานิล เฮาก็เลี้ยงปลามัน มันก็บ่หลายนะพี่น้องนี่ เพราะเฮาปะให้มันบ่มัน ปลามันตัวใหญ่อยู่เด้พี่น้อง นางว่า เออ มันก็กำลังออกแม่แพร่พันธุ์ ก็จ้างมันหาอาหารมาให้มันเอา ส่วนปลา ปลาไอ้หมูก็รอให้มันออกแม่แพร่พันธุ์อยู่พี่น้อง เฮาหากะเลี้ยง เฮาหากะเลี้ยงเนาะ หากะได้บ่กี่เดือนเองพู้นแหละ ให้มันข้ามปีไป เฮาก็สิรอลุ้นท่าเบิ่งลูกมันหั่นเด้ คลองไส้ไก่มันเจือนนะพี่น้อง เจือนเป็นขอบไปนะ หญ้าปกนะ ก็ซ่างมันแฮ่งหญ้าปกแฮ่งงาม แหนนี่มันสิบ่มักแดดเนาะ ส่วนเห็นบ่ ต้นไทรเกาหลีเฮากำลังถอกใบ รอบนี้มันก็สิงามเลยบัดนี้ สูงงามเลยรอบนี้ ดำอุ้มทุ่มโลดแหละ เป็นกำแพงคักปานหยัง คลองไส้ไก่สวยๆจ้า ต้นอันนี้เราก็แมงไม่กินแล้ว เราก็ดูแลเอา ดอกบัวกำลังบานยามเช้า ถ้าเช้ามันก็สิบานให้น้องดอกบัว ดอกบัวกำลังงาม แต่ว่ากระถางที่นางปลูกมันกระถางน้อยดินนะ เดี๋ยวสิเปลี่ยนกระถางกันจ้ะ ก็สิประมาณนี้นะคะ คลองไส้ไก่ ฝนตกหำ หญ้าเริ่มทั่วเบิดแล้ว หญ้าไอ้ ป้า ต้นดอก ต้นไอ้ เนี่ยพี่น้อง เจ้าเบิ่งต้นข่อยกำลังงามแล้ว ข่อยจะได้กินดอกกระเจียวแล้ว จะได้เก็บโพสต์ขายในเฟซ เก็บโชว์แล้ว นี่เด้ ไทรเกาหลีกำลัง นี่กำลังแตก สิแตกเขียวไปเด้ ส่วนหมากไอ้ทุเรียนนางก็กำลังแตก ต้นงามๆ ต้นนี้งามอีหลี กำลังออกใบเห็นไหม มันแตกยอดแล้ว แตกยอด ไปเบิ่งต้นน่ะ แตกยอดคือกันบ่ แตกยอดคือกันไหม ต้นไม้เรากำลังสวย จะได้ถางหญ้าอีกรอบ นี่ ดอกกระเจียวที่งามขนาด ของสาวร้อยปลูกบางๆ ยังขึ้นส้นกัน ก็สิของข่อยย่านย่างบ่ได้อยู่ ไม้กำลังจะงามพี่น้อง กำลังจะเขียว กำลังจะงาม ต้นมะพร้าวกำลังหยอกกำลังใหญ่ นี่ แนมไปก็เป็นสีเขียวสิล่ะ บ่ได้เฮ็ดจักเทื่อ เฮ็ดมื้อใดก็ได้ เฮ็ดให้มันแล้วก่อน ไม้พออยู่บ่เนาะ พออยู่ดอก เฮ็ดเป็นโครงให้มันแล้วก่อน เดี๋ยวมันก็เริ่มขึ้นแล้ว ถิ่มไว้แต่ผมยังบ่ได้เฮ็ดแล้วอยู่ ไปนู่นไปนี่อยู่ซุมื้อ วันนี้เราจะทำ เพราะต้นมันใหญ่แล้วพุ้นนะ พุ้นนะ ต้นสูงนะ ต้นนี้กำลังขึ้นได้ครึ่งต้น มันสิเป็นจะได้ซุ่มดอกเจีย ดอกเฟื่องฟ้า ตัดหญ้าแล้วก็สิแปลนประมาณนี้พี่น้องจ๋า แปลนประมาณนี้ ปีหน้าเฮาสิเฮ็ดนานผักปลูกอยู่ลุ่มนี่นะ นี่ แมงกินมัน ต้นมะพร้าวน่าจะตายสองต้น แมงเจาะ คือเบิ่งทรงคือสิรอดขึ้นมาอยู่ นี่ ต้นนั้นใหญ่ๆ แนมไปนะ เป็นเสน่ห์ อันนี้มะม่วงแอปเปิ้ลกำลังโต ต้นมันใหญ่เนี่ยไปก็มีเสน่ห์นะ ต้นมะพร้าวมันใหญ่พุ้น ต้นใหญ่ก็ใหญ่ เฮาสิมาเกือบป่า ต้นอีหยังก็บ่งามเท่าต้นลำซำเฮาดอกจ้า นี่จ้ะ ลำซำ ลำซำ ขียวขจีเลยต้นไม้ กำลังเริ่มขึ้นสีเขียว เดี๋ยวเราก็จะมาเกลือปลาให้มันโตเร็วๆ แค่ดอกปลานิล บ่แม่นปลาปีนพี่น้อง น้ำใส ฝนตกคือน้ำตกแฮง ตกน้ำเต็มบ่อนระบายเด้ เด้ เต็มท่อระบาย งามๆ น้ำใสเลย เห็นตัวปลานำพี่น้อง น้ำใสอยู่เด้ จิก ได้หลาย นี่ น้ำเต็มสระพี่น้อง ทั้งใสทั้งเต็มสระ ปลาในคำ ปลาในคำขึ้นมากิน อาหารมันถึงมันก็ตัวใหญ่พี่น้อง เขาเกลือเช้าแลง เช้าแลง ปลานิลนะ ตุ้ยๆ ใหญ่แบบเนื้อแน่นนี่เดี๋ยวเอาขึ้นไปกินมันนะ เนื้อแน่นใหญ่ มาได้ปิดไฟ ปิดไฟก่อนนะครับ นอนนักกระตื่นพี่น้องเอ้ย ไปดูไรกับพี่ยาพากันอยากนอน น้ำเต็มสระก็สิประมาณนี้นะจ๊ะ ประมาณ เปิดน้ำตกได้แล้ว บัดนี้น้ำเต็มสระ น้ำมันสิเฮ็ดให้เจือน มื้อใดก็เปิดน้ำตกให้ปลา จอกแหน จอกแหนเอามาไว้นี่เป็นสีแบบสีอยากเขียวๆ นี่เนาะ นี่ ปลาหมูมันก็สิอยู่แต่ในถ้ำ มันบ่ค่อยออกมาดอก มีแต่ออกมาหากินซื่อๆ ออกมากินอิ่มแล้วมันก็เข้าไป บรรยากาศบ้านสวนเนาะพี่น้อง ค่อยงามแต่ดอกอันนี้แหละนี่ มันอยู่ในแจกันแล้วมันงามเนาะ กับพวกดอกไม้ สิฝากบรรยากาศไว้ส่ำนี้แหละจ้ะพี่น้องจ้า ขอบคุณทุกกำลังใจนะจ้าพี่น้องจ้า สบายดีเด้อ มื้อนี้บ่ได้ไปหาหมู่หรอก มื้อนี้ขอพักผ่อนอยู่เฮือนพี่น้อง ไปดุร้ายขับรถเดี๋ยวอย่าหลับใน ตื่นเช้าแล้วไปแล้วตี 4 ตี 5 หาเห็ดหาหอย เห็ดนั้นฝนตกหำกระดอกกระเดี้ยพี่น้อง ถ่ายมันอันฝนเซาตกก่อน คืนนี้ฝนตกแฮงแฮง แฮงแบบ แฮงโพดหั้นนะ